อยู่แก้วเภรี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเนิ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะอันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจันทร์ตี้ 27 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เหนือแฮม 6 ค่ำ พร่ำว่าเป๋นวันจันทร์ มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ เจ๊านี้นำเสนอหัวข้อธรรมะเกี่ยวกับก๋านเกษียณอายุ หื้อหัวข้อว่า เหลียวหลังแลหน้า คนเกษียณอายุราชก๋าน เนื่องจากว่าช่วงเดือนกันยายน เป๋นเดือนของก๋านเกษียณอายุราชก๋าน แล้วก็เริ่มต้นเดือนตุลาคมก็เป๋นเดือนตี้จะเริ่มปี๋งบประมาณตางราชก๋านแถมใหม่ ฉะนั้นเดือนกันยายนนี้ก็เลยเป๋นเดือนของก๋านเกษียณอายุของบรรดาข้าราชก๋านรัฐวิสาหกิจผู้ทำงาน มีกำตี้ฟังแล้วคุ้นหูว่า บ่มีงานใด บ่มีวันเลิกลา จีวิตก๋านทำงานก็อย่างเดียวกั๋น ก็มีสักวันใดวันนึ่งตี้จะต้องเดินทางมาเถิงวันเกษียณ มาเถิงเดือนกันยายนเมื่อใด ก็เยียะหื้อความฮู้สึกนั้นใจ๋หาย เพราะว่าคนตี้คุ้นเคยเปิ้นก็ทยอยออกจากตี้ทำงานไปทีละคนสองคน มีก๋านได้อาลัยแสดงความฮู้สึกดีๆ ความอบอุ่น ตี้เกยได้หันหน้ากั๋นตึงวัน ได้อยู่ฮ่วมทำงานกั๋น มีเวลาทำกิจกรรมต่างๆ ฮ่วมกั๋นนักกว่ากับคนตี้บ้าน ออกบ้านไปก็ทำงานตั้งแต่เจ๊ามืด ออกบ้านไปคนในบ้านยังบ่ตื่น ปิ๊กเข้าบ้านมาก็มืดค่ำ บางทีคนตี้บ้านก็ปอเข้านอนแล้ว ตี้ทำงานนั่นน่ะอยู่เมินกว่าตี้บ้านแถม ความผูกพันตี้มีต่อกั๋นก็เป๋นวัฏจักรตี้ส่งรุ่นต่อรุ่น สำหรับก๋านงานนี่ญาติโยมต้านตังหลาย เมื่อก๋านทำงานเดินทางมาเถิงวัยเกษียณ นับว่ายาวนานปอสมควรสำหรับชีวิตของแต่ละท่าน ในวัย 60 ผ่านเรื่องราวอะหยังต่างๆ มานักมากมาย ก๋านเกษียณอายุก็หื้อเกษียณความฮู้สึกไปตวย ความฮู้สึกตี้บ่ดี ความฮู้สึกตี้ขี้โขดขี้มิ่ง ความน้อยอกน้อยใจ๋ ความฮู้สึกตี้บ่ดี ความขุ่นมัวตี้มีอยู่ในใจ๋ก็เกษียณออกไปเหีย ถ้าเฮามองย้อนไปอดีต ก็มีตึงเรื่องสุข เรื่องตุ๊กข์ ปัญหา อุปสรรค ความสมหวัง ผิดหวังเนาะ ความสำเร็จ ความดีใจ๋เสียใจ๋ อิจฉาริษยา บางทีก็ถูกนินทา รวมไปจ๋นเถิงบางทีก็เพื่อนร่วมงาน ได้ตึงฮักตึงจัง โลกนี้เหมือนดั่งละครโรงใหญ่ บ่ว่าจะอะหยังจะเกิดขึ้น จ๋นสุดท้ายมันก็ผ่านมาด้วยดีจ๋นเถิงวันนี้ ก็หลายท่านตี้เกษียณอายุราชก๋านแล้วก็ดี หลายท่านตี้ก่ำลังจะเกษียณ หมดเดือนกันยายนนี้ไปก็เกษียณอายุ ก็เก็บเอาสิ่งดีๆ เหล่านั้นไว้สอนรุ่นน้องๆ ตี้จะทำงาน ความวิตกกังวลเถิงอนาคตเป๋นเรื่องธรรมดาของคนเกษียณ เนื่องจากชีวิตต่อจากนี้ไปก็เปลี่ยนวิถีใหม่ คนตี้มีต๋ำแหน่งสูง เมื่อเถิงเวลาก็ต้องลงจากต๋ำแหน่ง ต้องลุกจากเก้าอี้ บางคนลงมาเฉพาะตั๋ว คือร่างกาย แต่ใจ๋ก็ยังครองต๋ำแหน่งนั้นอยู่ ยังต้องก๋านมีคนนับหน้าถือต๋า มีคนห้อมล้อม ต้องก๋านมีปารมีเหมือนเดิมนะ อย่างนี้ก็จะต้องเกียมใจ๋ไว้หื้อนัก ความผิดหวังก็จะเกิดขึ้นแน่นอน ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย ตี้ฟังอยู่นี้ กำว่าเกษียณ ต๋ามพจนานุกรม ฉบับราชบัณฑิตยสถาน กำว่าเกษียณนี่มีความหมายว่า หมดไป เสี้ยงไป สิ้นไป นะ ใจ๊เกี่ยวกับก๋านก๋ำหนดอายุ เกษียณอายุราชก๋านเนี่ย ก็จะหมายเถิงก๋านสิ้นก๋ำหนดเวลาทำงานรับราชก๋าน โดยส่วนใหญ่แล้ว บ้านเฮาเมืองไทยเฮานี่เปิ้นก็ถือก๋ำหนดเอา คนตี้อายุครบ 60 ปี๋ ต้องเกษียณอายุ ป๊นจากสภาพก๋านทำงาน จากสภาพก๋านดำรงต๋ำแหน่งในก๋านทำงาน เปื้อหื้อร่างก๋ายได้พักผ่อนจากก๋านตี้ทำงานตรากตรำทำมาเลี้ยงชีพตลอดชีวิต นับว่าเป๋นก๋านเปลี่ยนแปลงครั้งใหญ่ ก๋านเกษียณอายุราชก๋าน ก๋านทำงาน มีความหมายหลายประก๋าน นึ่ง ได้ทำงานมานัก จะได้พักผ่อนนะ สอง สร้างสรรค์งานมาหลายอย่าง จะได้มีเวลาชื่นชมผลงานตั๋วเอง สาม ได้ใจ๊ชีวิตตี้เป๋นประโยชน์ เป๋นชีวิตตี้มีคุณค่า สี่ ได้เสียสละความฮู้ความสามารถหื้อคนรุ่นหลังได้สานต่อ ห้า ได้เป๋นแบบอย่างแก่เปื้อนร่วมงานเปื้อนร่วมอาชีพ สาธุชนท่านตังหลาย ก๋านเกษียณอายุนั้น นับได้ว่ามีความอิสระ คือป๊นจากภาระความฮับผิดชอบ มีอิสระในก๋านตัดสินใจ๋ทำอะหยัง อะหยังตี้อยากจะทำ เมื่อมีต๋ำแหน่งหน้าตี้ กึ๊ดจะทำอะหยังก็บ่สามารถจะทำได้อย่างใจ๋ตี้กึ๊ด โดยภาระหน้าตี้ โดยต๋ำแหน่งตี้ฮับผิดชอบ แต่เมื่อเกษียณอายุไปแล้ว ต่อจากนี้ไปก็จะได้เลือกทำต๋ามตี้ใจ๋ชอบ คือต๋ามฉันทะนะ แล้วก็มีชีวิตตี้มีพลังเข้มแข็ง บางท่านเมื่อเถิงวัยเกษียณอายุราชก๋าน ถ้าว่าวางใจ๋บ่ถูกตี้ จิตใจ๋ก็จะฮู้สึกเหงาว้าเหว่ ใจ๋คอบ่ดี แต่ถ้าวางใจ๋ถูกตี้ก็สามารถจะใจ๊โอกาสในก๋านเกษียณอายุราชก๋านนี้เจริญอายุนักขึ้น หมายความว่า คนนั้นจะมีพลังสืบต่อตี้จะทำหื้อมีอายุยืนยาว โดยก๋านเจริญอิทธิบาทสี่ ใจ๋เฮาฮักปรารถนาตี้จะทำแล้ว สิ่งนี้ก็จะเยียะหื้ออายุยืนยาว ภาษาพระเปิ้นว่า มีฉันทะน่ะดี ฉันทะจะเยียะหื้อเกิดพลังใจ๋ขึ้นมา คนเฮาเมื่อใจ๋ห่อเหี่ยว ใจ๋เหี่ยวแห้ง บ่ใค่อยากทำอะหยัง แต่ถ้ามีฉันทะ แม้พลังก๋ายบ่นัก แต่พลังใจ๋เต๋มเปี่ยม ความอยากตี้เป๋นฉันทะ ความปอใจ๋ ก็จะเยียะหื้อเฮามีพลังใจ๋ ดังพุทธภาษิตปรากฏ แปลความแล้วว่า อย่ามัวรำพึงรำพันถึงความหลัง มีแต่ความหดหาย มัวหวังหน้าก็จะมีแต่ละลาย อันใดตี้ยังมาบ่ถึง อันนั้นก็ยังบ่มี ฮู้อย่างนี้แล้ว เมื่อมีฉันทะเกิดขึ้น คนตี้เปิ้นมีสติพิจารณา เปิ้นก็จะบ่ป่อยหื้อมัน เสี้ยงไปหายไป ท่านสาธุชนท่านตังหลาย ก๋านปฏิบัติหน้าตี้ตั้งแต่เริ่มบรรจุเข้าทำงาน จ๋นทำงานมีอายุราชก๋านนัก ได้ต๋ำแหน่งสูงสุด โดยความขยันขันแข็ง เอาใจ๋ใส่ มีสติปัญญา ความฉลาด ทำงานด้วยความถูกต้องชอบธรรม บริหารชีวิตด้วยดีมาตลอด เป๋นก๋ำลังหลักสำคัญ จ้วยเหลือเกื้อกูล โดยก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังสติปัญญา จ๋นทำหื้องานนั้นประสบความสำเร็จลุล่วงไปโดยดี ก็เป๋นอนุสาวรีย์ชีวิตตี้บ่ต้องหื้อใผมาสร้างหื้อ สร้างด้วยตั๋วเอง ได้ตลอดระยะเวลาของก๋านได้ทำงาน หนึ่งกำถามตี้ถามขึ้นมาในสังคมไทยตี้ก่ำลังเข้าไปสู่สังคมวัยผู้สูงอายุอย่างเต็มตั๋ว ในปี๋สองปี๋ตี้ผ่านมาว่า จะสูงวัยอย่างมีค่า ชราอย่างมีคุณ หื้อมีประโยชน์นั้นได้อย่างใด ท่านผู้ฟังญาติโยม เมื่อเฮาเลี่ยงตั๋วเลขของอายุตี้เพิ่มขึ้น ตลอดจ๋นเถิงความเสื่อมโทรมของร่างก๋ายบ่ได้เนี่ย ฉะนั้น ก๋านใจ๊ชีวิตอยู่อย่างบ่ตุ๊กข์ ถือว่าเป๋นเรื่องตี้น่าสนใจ๋ เพราะเมื่อใดตี้เฮาเข้าสู่วัยชรา เฮาก็ชราอย่างภาคภูมิใจ๋ แน่นอนว่าชีวิตก็จะยืนยาว เปลี่ยนชีวิตหลังเกษียณหื้อมั่นคง ศรัทธาญาติโยมท่านตังหลาย เมื่ออู้อย่างนี้แล้ว ต๋ามตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้มีแนวทางเป๋นกุญแจสำหรับก๋านเกษียณ คือสูตรสำเร็จ สูตรสุขเกษมวัยเกษียณ เกษียณอย่างเกษมสุข มีสามอย่าง สามอย่าง สามอัตถะ เนี่ย ความจริงเป๋นประโยชน์ตี้ใจ๊แก้ตุ๊กข์ได้ นำไปสู่จุดหมาย ก็อู้เถิงประโยชน์ เถิงจุดหมาย ลักษณะทั่วไปของพุทธศาสนาอย่างนึ่งก็คือ เป๋นเรื่องของก๋านดำเนินชีวิต หลักก๋านปฏิบัติเปื้อจะเข้าสู่จุดหมายปลายตาง จุดหมายในพุทธศาสนาตี้เฮาเข้าใจ๋ ตี้เฮาฮ่ำเฮียนมาก็มีสามอย่าง ฮ้องว่าอัตถะ แบ่งต๋ามวาระ แบ่งต๋ามระดับก็มีสามอย่าง อย่างตี้นึ่ง ทิฏฐธัมมิกัตถะ ฮ้องกั๋นว่าประโยชน์ปัจจุบัน สอง สัมปรายิกัตถะ สัมปรายิกัตถะ แปลว่าประโยชน์เบื้องหน้า แล้วก็ปรมัตถะ แปลว่าประโยชน์สูงสุด ทิฏฐธัมมิกัตถะ คือประโยชน์ปัจจุบัน ประโยชน์ตี้เฮาหันในปัจจุบัน ก็คือความสุขทั่วไป ความสุขจากก๋านได้กิ๋นได้อิ่มได้นอน ได้มีตี้อยู่อาศัย มีฐานะหลักฐาน มีคู่ครองตี้ดี มีครอบครัวตี้ดี มีมิตรแก้วสหายคำ มีมิตรไมตรี อันนี้คือประโยชน์ปัจจุบัน สัมปรายิกัตถะ ประโยชน์ตี้เลยออกจากนี้ไป ต่อไป สัมปรายะ แปลว่าเลยไป หมายถึงเบื้องหน้า เลยออกไปไก๋แถมน้อย ภพหน้าจาติหน้า ก็จะไปเกิดตี้ดีๆ บ่ได้เกิดในตี้ต่ำ ปฏิบัติธรรมสั่งสมบุญกุศล ส่วนปรมัตถะ ก็คือประโยชน์สูงสุด อู้กั๋นง่ายๆ ก็คือเรื่องของก๋านเข้าเถิงพระนิพพาน ความเบิกบานใจ๋ มีจิตหลุดป๊น มีจิตตี้ปลอดโปร่งโล่งผ่องใสเบิกบานอยู่ตลอดเวลา ท่านผู้ฟังญาติโยมสาธุชน ฉะนั้นก็ทำหื้อครบตึงสามประโยชน์นี้ ต้านสาธุชนตังหลาย มีอดีตรัฐมนตรีท่านนึ่ง มียศเป๋นทหารพลเอก เปิ้นก็เขียนหนังสือเมินแล้ว แล้วก็เล่าสมัยตี้เป๋นรัฐมนตรี ก็มีคนมาเอาอกเอาใจ๋ มีของกำนัลมาหื้อ มอกเอ่ยปากนี่ โอ้ เหมือนแก้วสารพัดนึก แต่เมื่อลงจากต๋ำแหน่ง ทุกอย่างตี้มีคนมาหื้อก็ปิ๊กคืนไปเหียหมด เหมือนกับคนตี้ตกจากตี้สูง ตึงเจ็บตั๋วเจ็บใจ๋ โอ้ มันบ่แม่บ่นอนเนาะ ลาภยศตี้มีเนี่ย ก็เลยบ่แปลกใจ๋เลยว่าเป๋นจาใดคนเฮาตี้เกยมีอำนาจ เถิงพยายามจะหื้อไปเถิงจุดนั้น คนรอบข้างก็จะมาวางแผนชีวิตว่าต่อไปจะทำอะหยังกับชีวิตพ่อง คนตี้ติดยศติดต๋ำแหน่งก็พยายามเซาะหาแสวงหาคนนับหน้าถือต๋า เข้าไปเป๋นตี้ปรึกษา เป๋นอาจ๋ารย์พิเศษ บางคนก็จ้วยเหลือสังคมเป๋นจิตอาสา เพราะฮู้ว่าความฮู้หลังเกษียณอายุ 60 ก็ยังมีประโยชน์ต่อส่วนรวม บางคนก็ถือโอกาสนี้เข้ามาตังวัดตังวาประพฤติปฏิบัติ สั่งสมเสบียงบุญ เปื้อว่าชีวิตจะได้เกื้อหนุน เพราะทุกสิ่งอย่างเป๋นเรื่องของความบ่แน่นอน บางคนมีโอกาสได้พัก เหนื่อยจากก๋านทำงานมานัก ก็มีโอกาสได้อยู่กับลูกกับหลานนะ เหมือนต๋ามธรรมชาติทั่วไป ท่านผู้ฟังญาติโยมประเมินผ่อแล้วจากปัจจุบันนี้ ก็เป๋นสิ่งตี้ตั้งอยู่บนความเป๋นจริง ถ้าร่างกายแข็งแรงอยู่ จะทำงานอย่างใดก็ไหว เซาะหางานตี้เหมาะสมกับวัย โดยตี้บ่หักโหมเกินไป มีความสุขในก๋านทำงานนะ ยังมีโยมท่านนึ่ง โยมท่านนี้เปิ้นมีอุปนิสัยชอบอู้จ๋า ชอบพบปะผู้คน มีสังคม เปิ้นก็ไปเข้าชมรม ไปโฮงเฮียนผู้สูงอายุพ่องอะหยังพ่อง มีก๋านมีงาน ไปดาครัวจ้วยกั๋น ไปวัดไปวา ล้วนแล้วแต่มีคุณค่า ได้ทักทายก็มีความสุข บางท่านก็เกษียณอายุไปแล้ว ความจริงก็บ่ใจ้จะหวังร่ำหวังรวยหยัง ก็คือเปิดร้านขายครัว เปื้อจะหื้อคนมาได้อู้ได้จ๋า ได้ก๋ำไรพ่อง บ่ได้พ่องก็แถมไปพ่อง ลดหื้อเปิ้นพ่อง เพราะว่าหยัง เกษียณอายุแล้วนะ บางทีคนมาซื้อขนมกาหยังกา ก็ทำไปเยียะไปนี่ มีคนแวะเวียนมา บางทีคนมาซื้อครัวเนาะ ก็นั่งอู้เป๋นเกิ่งชั่วโมงปู๊น แลกเปลี่ยนความฮู้ความเข้าใจ๋ซึ่งกั๋นและกั๋นนี่ ก็ทำหื้อมีความสุขในก๋านทำงานนะ มีความสุขกับปัจจุบัน บางคนก็เป๋นจิตอาสา ถ่ายทอดความฮู้สู่ชุมชนนะ ได้ใจ๊ความฮู้ ได้ใจ๊ประสบก๋ารณ์นะ ทำหื้อชีวิตสดชื่น อยู่กับต้นไม้ อยู่กับดอกไม้ อยู่กับงานอดิเรกเนาะ ทำหื้อชีวิตมีความหมาย มีความสุขได้เหมือนกั๋นนะ ศรัทธาญาติโยม เกยดูทีวีเมื่อก่อนเมินแหละ ต๋อนเจ๊า ทีวีรายก๋านนึ่งเปิ้นนำเสนอชีวิตของคนนั้นคนนี้ คนนั้นคนนี้เปิ้นจะเอาชีวิตของเปิ้นมาเล่า มีลุงคนนึ่ง โยมคนนึ่ง อายุ 80 ป๋ายละ ก็ผ่อท่าทางก็แข็งแรง แล้วก็ อู้ ดูหน้าต๋ายิ้มแย้ม มีชีวิตชีวา ขนาดว่าอายุ 80 ป๋าย แล้วก็มีความคิดก้าวหน้า ผ ผ่อบ่เหมือนคนอายุนักนะ โอ้ มีความกึ๊ดตันสมัย ตึงวันตึงวันนี่เปิ้นจะลุกเจ๊า ลุกมาเวลาเมื่อเอี้ย ตี 5 6 โมง เปิ้นกะออกก๋ำลังดื่มน้ำอุ่นๆ เนาะ ออกก๋ำลัง เดินไปต๋ามบ้านเฮือๆ ไหล บางวันกะแต่งตั๋วออกบ้านไปขึ้นรถโดยสาร สมัยตะก่อนนี่ต้องไปซื้อหนังสือพิมพ์ ก็ไปซื้อหนังสือพิมพ์มาเล่มนึ่ง แล้วก็ไป เปิ้นฮ้องว่าสภากาแฟ เปิ้นก็จะมีมุมของเปิ้น มีเจ้าหมู่สามสี่คน เอ็นอู้เถิงสมัยตี้บ่มีโควิดนะ ก็ใจ๊เวลาก๋านเดินทางอย่างเนี้ยทุกวันอะ นะ บางทีก็ไปตี้ร้านขายหนังสือ ตี้เปิ้นมีหนังสือพิมพ์ขาย แต่บ่ซื้อ นะ บ่ซื้อ หื้อเหตุผลว่า โอ้ ได้มีโอกาสผ่อความเคลื่อนไหวของคน นั่งรถโดยสารไปก็หันวิถีของคน เยียะหื้อหันว่าคนเฮาต้องดำเนินชีวิตกั๋นไปต๋ามสถานการณ์ นะ บ่มีวันใดตี้เหมือนกั๋น ขึ้นรถโดยสารทุกวันก็หันคนเปลี่ยนแปลงทุกวัน ลุงคนนี้เปิ้นเป๋นคนชอบสังเกต คนตี้เดินทางผ่านไปผ่านมา บางคนก็เดินจ๊า บางคนก็เดินโวย บางคนก็ล่นเอา กั๋วเวลาบ่ตัน บางคนก็แต่งตั๋วแปลกๆ เหมือนตั๋วตลก บางคนก็เตียวไปตวย เอาข้าวเอาอาหารใส่ปากไปตวย บางคนเดินมาหันใส่หน้าเฮาก็ยิ้มเข้าใส่ บางคนก็ยกมือใส่ บางคนก็ไหว้ บางคนก็เฉย นี่ คนเฮาแสดงออกมา ผ่านมา ลุงคนนี้ก็นั่งผ่อด้วยความเพลิดเพลิน เยียะหื้อชีวิตมีสีสัน บ่ซ้ำซากจ๋ำเจ ดีกว่าอยู่ในบ้านเนาะ หันคนก็เกิดความกึ๊ดขึ้นมา บางคนก็มีหน้าต๋าตี้ โอ้ เป๋นหน้าต๋าตี้อมตุ๊กข์ บางคนก็ยิ้มแย้ม เอาไปเอามาก็เหมือนก๋านไปดูพิพิธภัณฑ์ชีวิต พิพิธภัณฑ์สะสมของแต่ละอย่างละอย่าง คนเฮาก็เหมือนสะสมอารมณ์ไว้ เฮามานั่งผ่อพิพิธภัณฑ์ บางทีก็มีความกระตือรือร้นทุกวัน บางทีก็มีความเฉยชา เอาไปเอามาพิจารณานะ น้อยคนนักเน่อ ท่านตังหลาย ตี้จิตใจ๋จะบ่หวั่นไหวในก๋านใจ๊ชีวิตหลังเกษียณ เริ่มตั้งแต่วันแรกตี้บ่ต้องลุกเจ๊าไปทำงานเหมือนตึงวันนะ บางคนก็ฮู้สึกดี บางคนก็สับสน ต้องหาตางออกไปนอกบ้านเหมือนตึงวัน บ่ไปตี้ไหนก็ไปสักอย่างนึ่งอะ แต่บ่ฮู้จะไปไหนดี เพราะคนอื่นเปิ้นทำงานกั๋น ตั๋วเองบ่ได้ทำงานนะ บางคนลูกก็บ่หื้อไปเยียะอะหยังเลย อยู่ เริ่มอยู่บ่ดายเนี่ย ป้ออยู่สบายๆ เนี่ย แม่ บ่ถ้าเยียะหยัง มันบ่ม่วนนะลูก จิตใจ๋หดหู่นะ เมื่อบ่ได้ทำงานน่ะ โอ้ เยียะจะใด บ่ได้ทำงาน ลูกหลานบางคนก็บ่เกรงใจ๋นะ ก๋านเป๋นอยู่ก็ทำหื้อคนตี้เกษียณฮู้สึกว่าตั๋วเองเป๋นภาระของคนอื่นแถมเมาะ อี้แหมเมาะ เยียะหื้อจิตใจ๋ของคนตี้เกษียณอายุก็โดนทำร้ายเถิงตางตรงตางอ้อม ท่านผู้ฟังญาติโยม ก็คนตี้อยู่กับคนตี้เปิ้นทำงานตลอดจ๋นเถิงอายุ 60 บ่ว่าจะเป๋นญาติปี้น้องลูกหลาน ควรจะดูแลจิตใจ๋ตั๋วเองหื้อเข้มแข็ง อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน จะไปน้อยอกน้อยใจ๋กับคนรอบข้าง จะไปน้อยเนื้อต่ำใจ๋กับเรื่องอันใดเนาะ หื้อหันคุณค่าตั๋วเอง ต้องฮู้จักคุณค่าตั๋วเอง จะไปกึ๊ดเล็กกึ๊ดน้อยนะ ลูกๆ อาจจะหันว่าเฮา แข็งแรงดูแลตั๋วเองได้ บ่ต้องไปใส่ใจ๋หยังนักเตื้อ อี้นะ สิ่งไหนเฮาจ้วยลูกผ่อ บ่หื้อเขาได้ลำบาก บ่เกินก๋ำลัง เฮาก็เยียะไปเต๊อะ ลูกก็จะมีความสุขไปตวย นะ นำหลักธรรมมาปฏิบัติ หลักธรรมนำชีวิต เฮาก็จะต้องฮู้จักกฎของธรรมชาติ ตี้บ่มีอะหยังแน่นอน โดยเฉพาะโลกธรรมแปด ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ มีสุขมีตุ๊กข์ มีสรรเสริญนินทา ฮู้จักนำธรรมะมาใจ๊ในชีวิต ก็จะเยียะหื้อบ่ประมาทในก๋านดำเนินชีวิต อันต่อมาก็พิจารณาว่าจิตเป๋นนาย ก๋ายเป๋นบ่าว ก๋านตี้จะทำหื้อจิตมีก๋ำลังนั้น ก็จะต้องนิ่ง ตรงกั๋นข้ามกับร่างก๋าย ถ้าจะหื้อแข็งแรงนี่ต้องออกก๋ำลังก๋าย ต้องเคลื่อนไหว ฉะนั้นถ้าจิตจะมีสมาธิ จะทำก๋านสิ่งใดรอบคอบสำเร็จ ฉะนั้นเฮาควรจะแบ่งเวลา แบ่งเวลาตี้มีอยู่มาประพฤติปฏิบัติ ฮู้จักปล่อยวาง ฮู้จักตี้จะว่าง นะ แล้วก็จะทำหื้อชีวิตมีความสุข ประก๋านต่อมา หลังเกษียณ หรือว่าเกษียณไปแล้ว หรือว่าเกียมตั๋วจะเกษียณแถมบ่กี่วันนี่นะ 3 วันนี่ บางตี้เปิ้นก็มีก๋านเลี้ยงส่งกั๋นเนาะ ก็ต้องพบปะเปื้อนฝูงหมู่เดียวกั๋น เปื้อนฝูงหมู่เดียวกั๋น โอกาสงานนั้นงานนี้เนาะ งานรื่นเริงนี่อาจจะยาก แต่งานศพเนี่ยญาติโยม เป๋นโอกาสตี้จะได้พบปะ ไปปะกั๋น ศพของญาติเปื้อนพ่องก็ไปพ่อง ถ้าบ่ได้ไปก็โทรอู้ เนี่ย เป๋นก๋านกระตุ้นจิตใจ๋หื้อมีความกระชุ่มกระชวย บ่ว่าจะเป๋นเรื่องตี้อู้ชอบ ตี้เฮาชอบทำ ชอบทำกิจกรรมอะหยัง อู้กั๋นเรื่องเก่าๆ ตี้มันม่วนประทับใจ๋ อันนี้จะสร้างสารแห่งความสุขหลั่งออกมา ได้เสียงหัวเราะ ได้เสียงยิ้มแย้มแจ่มใส ก็เป๋นก๋านต่อชีวิตหื้อสดชื่นแจ่มใส คนตี้เป๋นผู้อาวุโสอยู่ในบ้านนี่ เป๋นป้ออุ๊ยแม่อุ๊ย เป๋นป้อหม่อนแม่หม่อน เป๋นคนเฒ่าคนแก่นี่ก็จะเป๋นหลัก ก๋ายเป๋นตี้ยึดเหนี่ยวจิตใจ๋ของทุกคนในครอบครัว ฉะนั้นถ้าต้านมีจิตใจ๋เข้มแข็ง ก็จ้วยเป๋นก๋ำลังใจ๋ของลูกๆ ในก๋านแก้ปัญหาต่างๆ ในฐานะตี้เฮาผ่านโลกมาก่อน ปัญหาตี้ลูกๆ ปะก็จะผ่อนคลาย เยียะหื้อจิตใจ๋ของคนรอบข้างมีความสุขไปตวย ก๋านหื้อคติ ก๋านหื้อข้อคิด ก๋านหื้อกำปึกษา พยายามบ่หื้อลูกได้ท้อเมื่อปบปัญหา ปลอบใจ๋ ปลอบโยน โอบกอดด้วยความฮักความหวังดี ถือว่าสิ่งตี้เฮาทำนั้นประเสริฐแล้วสำหรับลูกๆ แล้วก็คนรอบข้าง กิจกรรมตี้ควรทำในวัยเกษียณลอ เนาะ ต้านผู้ฟัง ก่อนอื่นนั้นก็ลองหาเวลาว่างช่วงสั้นๆ เนาะ ค้นหาตั๋วเก่าก่อนว่า เออ เฮาควรจะมีสักอย่างนึ่ง จะมีสักสิ่งนึ่งก้า ตี้จะมาเป๋นตี้ยึดเหนี่ยวจิตใจ๋ อะหยังตี้ตั๋วเองอยากทำแล้วบ่ได้ทำ เฮาก็ลองเอาปากกา เอากระดาษมาจดผ่อ เอามาเขียนดู แล้วก็พิจารณาว่า เออ สิ่งนี้เฮาจะทำได้ก่อ นะ สำหรับวัยของเฮาต๋อนนี้ สำหรับสุขภาพของเฮาต๋อนนี้ รวมไปจ๋นเถิงก้าใจ๊จ่าย เต้าอี้จะดีก่อ จะปอก่อ ถ้าสามารถทำได้ ก็บ่ต้องไปรีรอ ตัดสินใจ๋ทำไปเลย ก๋านตี้เฮาทำตี้มีประโยชน์ ต่อต๋น ต่อครอบครัว ต่อส่วนรวม ก็จะมีความภูมิใจ๋ ทำหื้อตั๋วเองมีคุณค่า ยกตั๋วอย่าง ยกตั๋วอย่าง เฮาลองมาขีดมาเขียน ยกตั๋วอย่างลองเขียน เพราะว่าเฮาเขียนหนังสือมาสักเล่มนะ หรือว่าเขียนอะหยังเป๋นว่าบันทึกประจ๋ำวันอะ วันนี้เฮาไปตี้ไหนมา ซื้อมา กระดาษเปล่าๆ เอาไว้บันทึกประจ๋ำวัน ไปกิ๋นไปตานอะหยังตี้ไหน ผ่านเวลานั้นมานี่ เฮามาอ่าน โอ้ เฮาไปตี้หั้นตี้นี่ ไปแว่กิ๋นข้าวตี้หั้น รถกี่คันเนาะ ไปตานตี้หั้น ไปทำบุญตี้นี่ โอ้ มีเรื่องประทับใจ๋ มีเรื่องตลก มีเรื่องอู้เอี้ย เฮาลองเขียนผ่อ เฮาจะได้ฮู้ความกึ๊ดตั๋วเอง เดินทางผ่านจังหวัดนั้น จังหวัดนี้ ออกตั้งแต่เจ๊ามืด ก็ไปแจ้งตี้หั้น ไปกิ๋นข้าวตอนตี้นี่อี้นะ เนาะ แล้วก็ลองฝึกอะหยังตี้เฮาอยากทำ แต่เฮาบ่ได้ทำมาก่อน อะหยัง คนส่วนใหญ่นี่จะบ่ใค่ทำงานในสาขาตี้ตั๋วเองจบ หรือว่าตั๋วเองใฝ่ฝัน ฉะนั้นโอกาสนี้ก็ทำความใฝ่ฝันนั้นหื้อปรากฏ ลองมาไหว้พระสวดมนต์ ลองมาปฏิบัติธรรมผ่อพ่อง แน่ ช่วงทำงานนี่ โอกาสจะใส่บาตรแทบบ่มี เฮาก็ลองหาโอกาส เมื่อเกษียณอายุแล้วก็มาสวดมนต์ไหว้พระปฏิบัติธรรม ยังความสงบสุขของใจ๋ ก็คือก๋านปฏิบัติธรรมเนี่ย อันต่อมาก็ลองเซาะหางานอดิเรกทำ บ่ใจ้ว่าปฏิบัติทั้งวันนะ บ่ใจ้ว่ามาสวดมนต์ทั้งวัน บ่ใจ้ จัดสรรเวลาปลูกต้นไม้ ยิ่งเฮาหันต้นไม้ต้นตอกโตวันโตคืน ก็แช่มชื่นเบิกบาน มีความสุขจากก๋านเฝ้ารอคอยดอกไม้ตี้เบิกบาน หน่วยไม้ตี้จะผลิตผลออกมา นะ สะสมสิ่งของ อ่านหนังสือ ท่องโลกกว้าง ท่องโลกกว้างบ่าเดี่ยวนี้เฮาบ่ต้องไปแอ่วไหน เฮาผ่อในเฟซในไลน์มันตึงออกมาหื้อเฮานะ เฮาหัน ได้หันธรรมะตวย ได้หันอะหยังตวย หมู่โยมตี้เป๋นสุภาพสตรีก็เย็บปักถักร้อย เย็บปัก เปิ้นฮ้องว่า เย็บถักปักร้อย เนี่ยนะ โอ้ ประดิษฐ์ประดอยอะหยังออกมานี่ สร้างสรรค์บ่หื้อมันง่อม ทำกิจกรรมกับเปื้อนฝูงวัยเดียวกั๋น เข้าชมรมผู้สูงอายุ ชมรมออกก๋ำลัง นี่ รำมวยไทยเก๊ก นี่เนาะ ต๋ามสวนสาธารณะ มีชมรมจักสาน ชมรมแป๋งดอกไม้จันทน์ แป๋งผ้าเช็ดเท้า ท่องเที่ยวอาสา หมู่นี้เป๋นต้น ลองเขียนผ่อ แล้วก็หัดเล่นคอมพิวเตอร์ หัดเล่นโทรศัพท์ นี่ ไปตี้ไหนมาก็ถ่ายรูปส่งหื้อเปื้อนฝูงคนนั้นคนนี้ประทับใจ๋ เปิ้นฮ้องว่าท่องโลกไซเบอร์ จะได้ความฮู้สำหรับผู้สูงอายุ บางทีเฮาหันคลิปอะหยังตลกตลก เฮาก็แอบยิ้มแอบหัวเราะ โอ้ ทำความเพลิดเพลินจะได้บ่เหงาเนาะ ท่านผู้ฟังเมื่ออยู่คนเดียวนะ เอา เต้าอี้ก่อนบ่ ตี้จริงก็วันพูกเฮาก็มาอู้ต่อเนาะ ตี้จริงมีเรื่องราวเล่านักกาเนาะ ป้อแม่ศรัทธาญาติโยมต้านสาธุชนเนาะ สำหรับนะ เกี่ยวกับชีวิตหลังเกษียณ วันพูกจะมาอู้เรื่องสุขภาพหลังเกษียณนะ สุขภาพหลังเกษียณนะ เป๋นจาใดก็มาอู้กั๋น ต้านผู้ฟังญาติโยม สำหรับเจ๊านี้ก็เอาไว้เต้าอี้ก่อน อู้ไปก็ม่วนไปติ๊กๆ เนาะ ญาติโยมต้านตังหลาย วันพูกเฮาก้อยมาว่าต่อ เอาแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาเหียเน่อ ลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย นะ ใผจะโทรศัพท์เข้ามาแลกเปลี่ยนอู้จ๋า คนตี้อยู่ในวัยเกษียณก็ดี ก๋ำลังเกษียณก็ดี กาว่าเกษียณไปหลายปี๋แล้วอี้นะ อย่างกับอาตมาว่านี่ก็ โอ้ อย่างต้านพระครูว่าแต๊ลูอี้นะ โทรมาอู้จ๋ากั๋นได้เน่อ แลกเปลี่ยนกั๋น 099 8366 322 ฟังจากตี้ไหนตังใด ตังเหนือตังใต้ แห่งหนตำบลใดก็ขอเจริญปอน โทรเข้ามาอู้จ๋าสนทนากั๋นได้ หมายเลข 099 8366 322 099 8366 322 อ้าว เดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อนเนาะ ญาติโยมตังหลาย ตะกี้บ่ได้เปิดโทรศัพท์ เปิดโทรศัพท์ก่อน เอามาแล้ว เปิดปุ๊บก็มาปั๊บ เจริญปอน กราบไหว้สาเจ้า พระอาจารย์ อยู่วัยใด แม่ศรีจันทร์ วัย วัยเกษียณแล้ว ก็ว่าวัยก่ำลังเกษียณ วัย 65 มาแล้ว วัยเกษียณ อย่างตี้อู้นี่ก่อ เจ้า ก็ทำก๋านทำงานเยียะก๋าน ทุกวันนี้ก็ เฮาบ่ได้ไปไหนก็จักตอกสานผ้า นั่นๆ นั่นๆ คุยกั๋นในบ้านเนี่ย บ่ใจ้ว่าฮับราชก๋านอย่างเดียวนะ เจ้า คนธรรมดา 60 นี่ก็ร่างก๋ายมันก็เกษียณคนเดียวมันนะ อยู่กับบ้าน ก๋านต๋า ก๋านคุย ยังอยู่ต๋ามบ้านเนี่ย ก๋านต๊อบๆ แต๊บๆ ไปอะกะ เนาะ ต๊อบๆ แต๊บๆ ต๋ามบ้านเนี่ย เจ้า บางทีเฮาก็ไปกาด ฟังน้ำฟังธรรมเนี่ย น่ะ ดีแล้ว มันก็ม่วนใจ๋เฮาแล้วเนาะ โมทนา เจ้า เก็บผักเก็บหยังไปขาย ความจริงก็บ่ มันก็บ่ใจ้ว่าจะหวังร่ำหวังรวย บ่ใจ้ขี้โลภอะหยังนะ คือไปเอาเจ้าหมู่อะ มันม่วนน่ะ มันมีความสุข ได้มาก็วันต่อวันน่ะ เจริญปอน ไหว้สาเจ้า จากตังใด แก้วหนองบัวคำ หนองบัวคำ แก้วหนองบัวคำ ลี้เจ้า อ๋อ เมืองลี้ เกษียณมาได้กี่ปี๋แล้ว ได้เกษียณมาได้ 67 เนาะ อ๋อ 7 ปี๋แล้ว เจ้า ก็เอาเหียอย่างนึ่ง อย่างตี้บอกมานี่เนาะ เจ้า บันทึกประจำวันกา บันทึกประทับใจ๋กา ทำงานอะหยัง ปลูกต้นไม้ต้นตอกอี้เนาะ เจ้า แม่ญิงก็เย็บปักถักร้อย ฟังเตสน์ฟังธรรมนะ เจ้า อ้าว ธรรมะเป๋นคู่เนาะ อยู่คนเดียวเจ้า โมทนา มีธรรมะเป๋นคู่ มีก๋ำลังใจ๋เนาะ อันนี้ปี้น้องศรัทธาเมืองลี้ เจริญปอน เจ้า กราบนมัสการเจ้า จากตี้ไหน แม่จงดีฝาง จงดีเกษียณได้กี่ปี๋แล้ว 3 ปี๋ 3 ปี๋อยู่ 4 ปี๋แล้วค่ะ อ๋อ มีตี้ยึดตี้ทำแล้วเนาะ โอ้ แม่จงดีนี่บ่เดือดร้อน สบาย มีความสุข มีว่างสักวันเลยค่ะ มีความสุขทุกวัน มีตาราง ตารางทำงานเต็มทุกวัน ม่วนดี เดี๋ยวงานนึ่งมา งานนึ่งเข้า โอ้ เนี่ย สุดยอดละ สมองมันได้ตื่นตั๋ว จ้ะ อยู่กับต้นไม้มีความสุขอะค่ะ โอ้ ปลูกดิ่งมันหันมันใหญ่นี่ม่วนนะ ยิ่งใหญ่ยิ่งได้ราคา โอ้ เจริญเติบโตเนาะ เอาหื้อความสวยงามกับเปิ้น เฮาบ่ต้องขายแปง ดี ดีแล้ว ดีแล้ว ก็แถมไป ม่วนใจ๋ดี ต้นบุญก็ไปทำบุญเนาะ ทำความสวยงามหื้อ โมทนาแต๊ๆ เจ้า แม่จงดี จ้วยผู้สูงอายุตวย ใผมีหยังก็มาฝากขายได้ แน่ โอ้ ดี ม่วนใจ๋ เอาสตางค์จ่ายไปก่อน พอซื้อมาถึงมือปุ๊บก็จ่ายเงินให้เลย ดีแต๊ ซึ่งก็มีความสุข โมทนา เข้าล็อกท่านอาจารย์อู้วันนี้กูยังอะค่ะ เนาะ เข้าล็อกประเด็น ตรงประเด็นเนาะ ไปเป็นผู้นำชุมชนเนาะ เนาะ ไปทำไปเต๊อะเนาะ เนี่ย ไปทำไป ไปโรงเรียนผู้สูงอายุก็สอนศีลธรรมกรรมฐาน เป๋นแบบอย่างตวยอะ เจ้า สอนนั้นสติกรรมฐานสี่กับผู้สูงอายุ ดี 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 โรงเรียนผู้สูงอายุตำบลเวียง ดีแต๊เน่อเนาะ รู้สึกว่าชีวิตมี ไปตี้ไหนก็ได้ไป ทำหยังก็ได้ทำ อยู่กับลูกกับหลาน งานสังคม โอ้ ไปได้ทำไปเต๊อะเนาะ เจ้า เยียะไปทำไป ใช้ชีวิตให้คุ้มค่ากับเวลาที่เสียไป โอ้ นี่แน่นอนก่ะ แน่นอนก่ะ เออ ดูแลผู้สูงอายุตี้เปิ้นมีบุญคุณกับเฮาเนาะ น่ะ มีหยังก็ไปยื่นหื้อเปิ้นกิ๋น ดี บ่ต้อง จ้วยเหลือ ตานหื้อหลังต๋ายนะเจ้า กิ๋นช่วงมีชีวิตอยู่ โมทนา ญาติพี่น้องก็จ้วยไปเนาะ เขาก็จ้วยได้ สงเคราะห์กั๋นไปนะก่ะ เจ้า โมทนาบุญเน่อ เจ้า อยู่ดีมีสุข สาธุเจ้า อ้าว สาธุ ปี้น้องเมืองฝาง แม่จงดี ไหว้สา ป้อหมออินทร์ เจ้า เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า เกษียณมาได้กี่ปี๋แล้ว โอ้ย ถูกแล้ว ตี้ต้านอู้แต่ เออ หาก็ เออ เข้าตรงประเด็นทุกอย่าง อันนี้ปกปิงเมือง อาจจะเปลี่ยนมาได้ 12 ปี๋ โอ้ 12 ปี๋แล้ว ปอดโธ่ ปลูกดอกอันนั้นหน้าบ้านนี่ มีความสุขดีเนาะ ฝากเปิ้นไป ปลูกต้นไม้ วัดพ่อง ต้นดอก เออ ไปพ่องนะเจ้า ดี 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 เจ้า ใผมาขอก็เอาไป หื้อไป เจ้า เนาะ ยินดีเน่อ แม่จรูน ป้อไพบูลย์ อันนี้ 12 ปี๋ละ เปิ้นเกษียณมาก็มีความสุขดีนะ เจริญปอน ได้ไปกิ๋นไปตาน อันนี้เนาะ เกษียณมากี่ปี๋แล้ว ฮะ 15 ปี๋เจ้า 15 ปี๋ เจ้า เออ บ่ได้ 75 แล้วกา 15 ปี๋ ได้ 75 แล้ว อ๋อ 75 แล้ว มีอะหยังเป๋นหลักใจ๋ยึดหยังไว้ เออ มีเนี่ย ธรรมะธรรมโมเนี่ยค่ะ นอกจากธรรมะนะกะเนี่ย ฟังวิทยุ เสียวิทยุดับไปเหียเนี่ย ใหญ่อ๋อ ถ้าวิทยุดับอะ เนี่ยได้ ก็ทำ ทำสวนครัวก็ยัง อันนี้เฮาต้องเกียมไว้นะ เฮาต้องเกียมใจ๋ไว้ วันใดวันนึ่ง ถ้าวิทยุดับไป บ่ได้ยินกั๋นแล้ว บ่ได้ยินตุ๊เจ้าแล้ว เฮาต้องเกียมไว้เน่อ เจ้า ต้องเกียมไว้ จะไปทุรนทุราย อย่ายึดติด อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว แม่น้อยฮ่อมต้อหลีเจ้า ฮ่อมต้อ เกษียณมาได้กี่ปี๋แล้ว แม่น้อย ยังเลยเจ้า ฮะ ยังเลยเจ้า เกียมเกษียณกี่ปี๋ เกียมตั๋วไว้ เจ้า เป๋นปี๋ 2 ปี๋นะเจ้า ค้างแหม 2 ปี๋ อ๋อ เจ้า ฟังแล้วก็เอาไปพิจารณาเน่อ เจ้า บัดนี้นี่ก็อยู่กับผักกับไม้ เออ น่ากั๋น น่ากั๋น เจ้า ปลูกต้นไม้ โอ้ กึ๊ดฮอดเฮาปลูกเมื่อ 5 ปี๋ก่อน นี่ เจ้า กึ๊ดฮอดเมื่อเฮาปลูกเมื่อ 3 ปี๋ก่อนเนี่ย โอ้ มันเติบโต มันต้นมันใหญ่ขึ้นเนาะ เจ้า หื้อฮ่ม หื้อเงา หื้อหน่วย แทบๆ อยู่สวนเนี่ยล่ะ ตี้หันง่ายนี่ปลูกกล้วยนะ เนาะ เจ้า กล้วยนี่ บัดนี้นี่ กล้วยนี่ 3-4 เดือนก็หัน ได้ดี เออ อย่าไปกล้วยด่างอย่างเปิ้นเน่อ เออ ต้นนี่เป๋น 10 ล้าน กล้วยอันก็กล้วยอันนี่ออง กล้วยอัน เอาก๋านกล้วยน้ำว้า กล้วยไต้นี่นะ เจ้า เอาทอดก็ได้ บัดเดี๋ยวนี้อัน ปี้สาวเปิ้นปลูกเนาะ บัดเดี๋ยวนี้ปี้สาวเปิ้นโทรมาบอกว่า บัดเดี๋ยวนี้เนี่ย ได้ขายแล้วนะกล้วย เออ น่ากั๋น น่ากั๋น ขายบ่อย ขายบ่อยมันม่วนได้เลยอะ ดี โอ้ ม่วน ขายใบกล้วย เจ้า กล้วยด่างนี่ใบมันห่อข้าวต้มก็บ่ได้นะ เออ บ่ได้ มันก็ โอ้ คล้ายๆ อย่างกล้วยอันเจียงฮายอัน มัน เจ้า ตื่นกั๋นบ่ได้ มันบ่ได้ กล้วยด่างตี้มันเป๋นกระแสข่าวเนี่ย ต้นมันเอาไปแก๋งก็บ่ได้ จะแก๋งใส่ไข่ แก๋งใส่เส้นร้อนก็บ่ได้ เออ อย่างตี้แท้นะ นี่อันนี้หัวนั้นนะเนาะ เออ นั่นก่ะ นั่นก่ะ ลิงน่ะ ลิงน่ะ ลิงน่ะก่ะ ลิงน่ะก่ะ เนาะ เออ ก็เดี๋ยววันพูกจะมาเล่าแหมกำเนาะ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เจ้า กล้วยด่าง กล้วยด่าง เออ เอามาห่อข้าวต้มก็บ่ได้ มันเป๋นจาใด มันเห่อกั๋นไป เอากาบมาแป๋งสะตวงก็บ่ได้ เออ เขาปั้นกระแสกั๋นบ่ได้ เปื้อเปิ้นเฮาจะเลี้ยงมา เปิ้นเลิกกั๋นไปแล้ว เจริญปอน เจ้า ท่านพระครู อ้าว จากตี้ไหน แสนคมเจ้า อ๋อ เกษียณมาได้กี่ปี๋แล้ว 4 ปี๋เจ้า จ้า 4 ปี๋แล้วเนาะ เจ้า เออ ดีละ มีอะหยังเป๋นหลักใจ๋ยึดไว้ก่อ หืม โอ้ ปกตินี่ก็หลักธรรมะเนี่ย เออ ธรรมะนี่ ถ้าสมมติวันใดวันนึ่งบ่มีธรรมะอี้ลอ วันใดวิทยุ นั่นๆๆ เออ เซาะหยังไว้เหียก่ะเนาะ เออ โจคดีเน่อ จากกล้วยด่างก็มาเป๋นบอนสีว่ะ เออ นั่น เมื่อก่อนนี่โป๊ยเซียนน่ะ นับดอกนับใบ ดอกต่างๆ โอ้ มันตื่นกั๋นเป๋นอย่างเป๋นอย่างคนเฮาได้ เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน แม่น้อม ต้าจ๋าง ต้าจ๋างนี่เกษียณมาได้กี่ปี๋แล้ว หืม ได้มา 11 ปี๋แล้วเจ้า โอ้ 11 ปี๋แล้ว ดีแล้ว เซาะหลักใจ๋ไว้เน่อ เจ้า โมทนา ไปตี้ไหนก็บันทึกแล้ว เออ นั่นๆๆๆ ไปกับ ตี้ก็บันทึกไว้ เขียนไว้ ถ่ายรูปไว้ เขียนไว้ ถ่ายรูปไว้ เฟซบุ๊กนี่มันดี เจ้า ไปนอนวัดป่าเจริญธรรมเนาะ ยินดีเน่อ สาธุ เจ้า สาธุเจ้า อ้าว หมดเวลา เฟซบุ๊กนี่มันก็ดีเหมือนกั๋นนะ 2 ปี๋ 3 ปี๋ มันก็ทวนหื้อเฮาผ่อ อู้เถิงกล้วยบ่แล้ว กล้วยด่างนี่อัน ปี๋มันเฮาก็บ่หันเนาะ หน่วยเฮาก็บ่หัน หันก้าต้น ยังมาใจ๊ห้อมใด ก๋านกล้วยไต้เฮานี่ โอ้ กาบมันก็เอาไปแป๋งสะตวง ต้นมันก็เอามาแก๋ง ปี๋มันก็เอามาแก๋ง เออ ใบมันก็ห่อข้าวต้มได้ เอ้า โจคดีมีใจ๋เน่อ อายุ วัณโณ สุขัง พลัง